19 พฤษภา 69 ครับ 8 โมงเช้า เมื่อวานนี่ประมาณ 11 โมงเนาะ อำเภอด่านซ้าย จังหวัดเลยเฮาครับ ลุ่มละลายครับ เอ้ มันก็เป็นหนังอยู่ ไปกรีดรอบต่อไป กรีดมือใหม่มานี่ ยุ่งยากขนาดเนาะ ทั้งสิเทน้ำ ทั้งสิมาปั้นอันตัวที่มันถืกฝน ก็เมื่อยครับ นี่เนาะ ก็ได้อยู่ครับ ตัวที่ มันก็สิเป็นวุ้น เป็นเหนียวๆ เป็นเละๆ อยู่นะครับ ตัวที่มันออกหลายนะครับ ตัวที่มันออกหน่อยก็จางไปกับน้ำเลยเนาะ คือจั่งอันนี้มันก็ใสไปเลยครับ ผมก็ทดสอบเอา ตอนนั้นฝนตกเนาะ มันก็ตกแฮงอยู่ครับ ทดสอบเอาเทใส่ถัง แล้วก็หยอดน้ำกรดนะครับ มาเบิ่งว่ามันสิเป็นจั่งใดเนาะ เมื่อวานนี้เนาะ นี่ครับ อันตัวนี้นี่ยังตกบ่แฮงครับ มันก็สิประมาณนี้ครับ แบบว่ามันตกแฮงอยู่ครับ แต่ว่ามันยังพอเก็บทันนะครับ น้ำยังลงถ้วยบ่หลาย สิเป็นอ่อนๆ เละๆ แบบนี้ครับ น้องตัวนี้นะ เป็นคือกันนะ แต่ก็ดีกว่าบ่ได้เนาะ แต่ข้อเสียมันก็คือ มันสิได้ยางน้อยกว่าเก่านะครับ แล้วก็เมื่อยกว่าเก่า เวลาเราเก็บใส่ถังนะ เพราะว่าเทิงน้ำเทิงยางเนาะ ครับ ประมาณนี้เนาะ เอากะเอาไปยัดใส่มีดต่อไป มาเบิ่งตัวที่มันน้ำหลายแฮงนะครับนี่ อันนี้หยอดกรดเลยนะครับ น้ำหลายแฮงเกินเยียวยา เป็นอันนี้เลยครับ บ่ได้เลยเนาะ เป็นน้ำเลยครับ ก็สิเทเบิ่งครับ อันนี้ก็คือหยอดกรดไปแล้วครับ นี่เนาะ บ่ได้เลย ซุมเป็นจั่งซี้บ่ได้เลยครับ โอ้ อันนี้ได้อยู่เนาะ ครับ สงสัยเป็น นี่บ่ได้เลยครับ ก็พิจารณาเอาครับ คันมันยัง ฝนยังบ่ลงถ้วยหลายก็เก็บเอามาหยอดใส่ถ้วย มันก็สิได้ประมาณนี้ครับ แต่ถ้าลงถ้วยหลายแล้ว เป็นจั่งซี้เลยครับ อด หรือว่าสิบ่กรีด อาจสิบ่หยอดเลยก็ได้เนาะ เมื่อย แต่ตอนนี้มือใหม่มากก็ยังเปียกอยู่ ต้นก็ยังเปียกอยู่ ต้นน้อยก็เปียก